హలో ఫ్రెండ్స్, వెల్కమ్ టు సునీత కిచెన్. ఈరోజు మన ఛానల్లో కారంగా పుల్లగా తినే కొద్దీ తినాలనిపించే కోడిగుడ్డు పులుసుని ఎలా తయారు చేసుకోవాలో చూసేద్దాము. చాలా సింపుల్ ప్రాసెస్ అండి. ఇప్పుడు తయారీ విధానాన్ని చూసేద్దాము. ముందుగా స్టవ్ వెలిగించి ఒక కడాయి పెట్టుకొని అందులోకి 1 టేబుల్ స్పూన్ ఆయిల్ వేసి వేడి చేసుకోవాలి. ఇందులోకి కొంచెం కారం, పసుపు వేసుకోవాలన్నమాట. ఇప్పుడు ఇందులోకి వెంటనే ఉడికించిన కోడిగుడ్లని ఘాట్లు పెట్టుకొని ఇలాగా వేసేసుకోవాలి. ఘాట్లు పెట్టి ఇలాగా దోరగా వేయించుకోవడం వల్ల పై లేయర్ అనేది క్రిస్పీగా తయారవుతుందండి. సో తినేటప్పుడు చాలా బాగుంటుంది. ఇలా ఇష్టం లేని వాళ్ళు డైరెక్ట్గా పులుసులో వేసుకోవచ్చు అనమాట. నేనైతే ఇలా వేయించుతున్నాను. పిల్లలు కూడా చాలా ఇష్టంగా తింటారనమాట. ఇలా అన్ని వైపులా దోరగా వేయించుకున్న తర్వాత కోడిగుడ్లను తీసి పక్కన పెట్టుకొని ఇదే ఆయిల్లోకి మరికొద్దిగా ఆయిల్ వేసుకోవాలి కర్రీకి సరిపడా. ఈ ఆయిల్ కూడా వేడెక్కిన తర్వాత 1/2 టీ స్పూన్ చొప్పున ఆవాలు అలాగే జీలకర్ర వేసి దోరగా వేయించుకోండి. ఆవాలు జీలకర్ర బాగా దోరగా వేగిన తర్వాత ఇందులోకి 2 మీడియం సైజు ఉల్లిపాయలు అలాగే 3 పచ్చిమిర్చిని ఇలాగా చీల్చి వేసుకోండి అనమాట. ఉల్లిపాయ ముక్కల్ని బాగా దోరగా వేయించుకోవాలండి. కొంచెం లైట్గా కలర్ చేంజ్ అవ్వాలన్నమాట. ఇలా దోరగా వేగిన తర్వాత ఇందులోకి 1 టేబుల్ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ని వేసి దోరగా వేయించుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్లో పచ్చివాసన అంతా కూడా పోవాలన్నమాట. అలా వేపుకున్న తర్వాత ఇందులోకి 1/2 టీ స్పూన్ వరకు పసుపు, 1 టేబుల్ స్పూన్ వరకు కారం అలాగే రుచికి సరిపడా ఉప్పు వేసి బాగా కలుపుకోవాలి. ఈ పోపులో అంతా కూడా కలిసే విధంగా ఇలా వేసుకోవడం వల్ల బాగా కలుస్తుందండి. ఇక వెంటనే ఇందులోకి కట్ చేసిన టమాటో ముక్కలు యాడ్ చేసుకోవాలి. ఎక్కువసేపు ఉంచేసారంటే అడుగంటిపోయి మాడిపోతుంది అనమాట. సో టమాటోలు వచ్చేసి నేను ఇక్కడ 2 పెద్ద సైజులు తీసుకున్నానండి. ఇందులోకి చింతపండు రసం కూడా వేస్తాం కాబట్టి టమాటా ఎక్కువేం పట్టవన్నమాట. 2 లేదా 3 మీడియం సైజ్ టమాటాలు తీసుకుంటే సరిపోతుంది. ఈ టమాటాలని మూత పెట్టి మగ్గించుకోవాలండి ఒక 4-5 నిమిషాల పాటు. ఆ తర్వాత ఇందులోకి వెంటనే 2 రెమ్మల చింతపండు తీసుకొని నానబెట్టిన రసం వేసుకోవాలి. 1 కప్పు వరకు, అంటే ఒక చిన్న ఉసిరికాయ సైజు అంత చింతపండు అయితే సరిపోతుందండి. మరీ ఎక్కువ చింతపండు తీసుకున్న పుల్లగా అయిపోయి అస్సలు తినలేమన్నమాట. 1 కప్పు చింతపండు రసం అలాగే 1 కప్పు నార్మల్ వాటర్ యాడ్ చేసుకోవాలి. అలాగే ఇందులోకి గరం మసాలా యాడ్ చేస్తున్నానండి. అది హోమ్ మేడ్ అయినా వేసుకోవచ్చు లేదా బయట షాప్స్లో కొన్న గరం మసాలా ఏదైనా పర్వాలేదు. అది వేసుకొని కొంచెం ఎగ్ మసాలా వేసుకోండి. ఇది కొద్దిగా వేసేసుకొని సాల్ట్ సరిపోయిందా లేదా అనేది చెక్ చేసుకొని మూత పెట్టి ఒక 10 నిమిషాల పాటు మరిగించాలి ఈ పులుసునంతా కూడా. ఆ తర్వాత చివరగా మనం ఉడికించి పైన రోస్ట్ చేసుకున్నాం కదా, ఆ ఎగ్స్ని వేసేసుకొని కొంచెం కొత్తిమీర కూడా వేసుకొని ఇంకొక 2-3 నిమిషాల పాటు ఉడికించేసామంటే మనకి ఎంతో ఎమ్మీగా ఉండే కోడిగుడ్డు పులుసు రెడీ అయిపోతుంది అనమాట. ఒక 3 నిమిషాల తర్వాత చూస్తే మనకి పర్ఫెక్ట్ కన్సిస్టెన్సీతో కోడిగుడ్డు పులుసు రెడీ అయిపోయింది. చూడండి, చూస్తుంటేనే నోరూరిపోతుంది కదా. కారంగా పుల్లగా చాలా బాగుంటుందండి. ఒకసారి అయితే ట్రై చేయండి. చాలా సింపుల్ వే అనమాట. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి వీడియోని షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.